As on today, 18 months, I got investment nearly 20 lakh crores. It is going to create 23 lakh crore jobs. 23 lakh crore? 20 lakh crores. 20 lakh crores plus 22 lakh crores. ఈ 18 monthsలో మీరు 20 లక్షల కోట్ల ఇన్వెస్ట్మెంట్ తీసుకొచ్చారు ఆంధ్రప్రదేశ్ రాష్ట్రానికి. అంటే నెలకి 1,00,000 కోట్ల కంటే పైమాట, నెలకి 1,00,000 కోట్ల కంటే ఎక్కువ ఇన్వెస్ట్మెంట్లు తీసుకొచ్చారు మీరు. 1.5 లక్షల కోట్ల ఇన్వెస్ట్మెంట్లు ఎక్కడికి వెళ్ళినాయి సార్ అవన్నీ డబ్బులు? ఆ డబ్బులన్నీ ఎక్కడికి వెళ్ళినాయి? అవి కనిపించాలిగా ఆంధ్రప్రదేశ్లో. ఆ డబ్బులు అయితే నిజమై ఉండాలి లేదా అబద్ధమై ఉండాలి. ఒకవేళ నిజమైతే ఆ డబ్బులన్నీ ఎవరు తినేశారు? మీరు తినేశారా? మీ క్యాబినెట్ తినేసిందా? ఎవరు తిన్నారు ఇవన్నీ డబ్బులు? ఎందుకు సార్ అబద్ధాలు? ఇకపోతే నేషనల్ మీడియాలో కూర్చొని 23 లక్షల కోట్ల ఉద్యోగాల, అసలు మన ప్రపంచ జనాభా ఎంతండి? 23 లక్షల కోట్ల ఉద్యోగాలేంటి సార్? సార్ నవ్వుతున్నారు చంద్రబాబు గారు, బయట ప్రజలు నవ్వుతున్నారు సార్. దే ఆర్ లాఫింగ్ ఎట్ యూ.